ายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องเก่าเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 6 เด้อพี่น้องเด้อ ลาวสตาร์เนาะ ก็มาเบิ่งผลมันออกนำกันเนาะ สำหรับข้างบนเนาะ 594 หรือ 549 เนาะ ผลมันออกเด้อพี่น้อง ผลมันออกก็คือ 594 พี่น้อง ข้างล่างออก 18 เป็นไงพี่น้อง สำหรับเด่นนี่เข้าเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ เข้าเด่นแต่ว่าแตกสามตัวเด้อพี่น้องเด้อ เข้าสามตัวโต๊ดเนาะพี่น้องเนาะ ให้ 945 มันออก 594 พี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา แตกสามตัวเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่พี่น้องนี่ ได้ทั้งสองตัวแล้วก็สามตัวเนาะพี่น้องเนาะ อ่ะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ งวดวันที่ 7 เด้อครับเด้อ บัดนี้ ส่วนไผที่อยากเลี้ยงกาฟงกาแฟเปล่าก็ตามนี้เนาะพี่น้องเนาะ เผื่อจะมี FC ใจดีเนาะ ช่วยค่ากระดาษปากกาบ่าวภูมิเนาะ นี่ ธนาคาร TTB เนาะพี่น้องเนาะ นี่ธนาคาร TTB เด้อพี่น้องเด้อ นี่ 9162070511 เนาะ อ่ะ บ่าวก็ลงให้เผื่อมีจะมี FC ใจดีเนาะพี่น้องเนาะ อ่ะ ไปกันต่อเนาะครับเนาะ งวดวันที่ 7 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวสตาร์เฮาก็ตามกันต่อเลยพี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ บัดนี้ 7 มกรา 69 ลาวสตาร์เนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง 39 สำหรับเด่นเด้อพี่น้องเด้อ นี่สำหรับเด่นเนาะ เด่น 7 8 เนาะ ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา งวดวันที่ 7 นี่เนาะพี่น้องเนาะ เด่น 7 กับ 8 ย้ำว่าเป็นเพียงแนวทางนะครับเด้อนี่ มาจับคู่นำกันเลยพี่น้อง บาดนี้ 73 74 73 74 76 79 83 84 86 89 578 ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับเด่น ตัวเด่นก็ให้เด่น 7 นะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อครับเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้ปังๆ ครับผม สวัสดีครับ